자, 코골이나 무호흡이 있는 분들이 와서 많이 하는 질문이 뭐냐면 살 빼면 코골이 무호흡이 좋아지냐고 물어보는 거예요. 연관관계는 있습니다. 연관관계인데 이렇게 생각하시면 돼요. 당뇨, 고혈압, 고지혈증 이런 성인병 있는 분들이 와서 살 빼면 좋아지지요? 좋아지지요? 없어지지 않지요? 왜냐하면 그게 악영향을 미치죠. 여러 문제. 그러니까 그걸 빼면은 좋아지긴 하는데 코골이 무호흡 있는 분들이 솔직히 살 빼는 게 되게 어렵거든요. 왜냐하면 잠을 잘 못 자니까 피곤하니까 운동 잘 안 하게 되고 그러면 활동력이 떨어지고 그러니까 살이 더 안 빠져요. 그러니까 살 빼는 게 아주 초기에 극초반에 내가 원래 코골이 없었는데 갑자기 3개월째 임신하면서 확 쪘어 빼면 원상복구 되겠지만 내가 코골이가 10년 됐는데 이제 와서 살 빼면 다시 10년 정도 돌아갈 거냐 이건 절대 아닌 거라고 생각하시면 맞겠습니다.